와! flower. 자, 알통문 나와, 알통문. What's up, my fellow treasure makers? Welcome back to another treasure map. Today it's time for episode 42. We got this pirate flag on the title, right? The skull thing. On the last episode, some of them got that kind of penalty. They need to sleep outside, right? Jihoon, Yeda, Mashi, Junkyu, Haruto, if I'm not mistaken, I kind of forgot though. But yeah, let's just watch this episode, okay? Let's go, let's begin. Okay. A calm word. Ah, I love this song. So cute. Look at them. Ah, you know. Yutsuka. Okay. Oh yeah. Oh yeah. Don't be sleep outside as well. Ah, yeah, morning mission. The pyramid in 3 minutes. Wake up, guys! Jihoon, he sleep like that? Wake up, guys. Okay. 사진 찍은 거 그거 그 느낌이지. 그걸 지금 하라고요? 근데 탑을 그냥 누워서 그냥 위에 눕기만 하자. 1분 나왔다고? 1분 남았어. 1분. 큰일 났네. Mashi, wake up. They're still so sleepy. What kind of mission is this? 오케이. 어제 못 즐긴 빅찬스 오늘 즐기게 해줄게. 티 패키션. But there's a but. You should make your own 3 meals. Ah, they will cook. Okay. 오케이, 야 시간 시간. 오, 좋아 좋아 더 좋아. 오히려 좋아. 오히려 좋아. 야 오히려 좋아. 우리가 배고플 줄 알았지. 우유 우유 우유. 아우 좋아. 아침을 우유로 시작하는구나. 아, that must be Junkyu. Yeah, of course. 와, 뭐야 이 도넛이야? 오, 꽈배기 그럼 꽈배기. 근데 또 호락호락하게 주지 호락호락하게 주지 않겠지? 나 도넛 하나만. Cheers. 와, 우유 맛있다. Milk and donut. I love that. 야, 따뜻하네. 이거 형, 우유에. Okay, the twins eat together. Yoshi pants though. 이제 한 끼 먹으면 두 끼 남았네. 여러분 이렇게 자연에서 먹으니까 어때요? 맛있어. Feels good, right? Yeah. 그럼 다음 끼로. 오 뭐야? 와. 이거 입어야 되는 거야? 어 이거 이쁘다. 에 귀여워 할수록 대박. 우와 뭐야? 나 우리 할머니 집 간다. 저도. 아 이거 해야겠다. What is this? Suspicious. Oh my god.
아시오, 저 팔토신 어디서 산 거야? 김장을 김치를 6만 봉이 담은 거야. 기분이가 좋아. 형, 스트레스 모자 벗으면 안 돼요? 형, 세팅은 안 했어요. 아니. 아, 다른 거 쓰면 안 돼, 모자를? You still look handsome, don't worry. 어, oh, runway? This is runway? Okay, okay. 와, 왜 이렇게 민망하지? 와, 너무 오랜만인데. 잠시 다시 할게요. Alright, 정우. Yes. 다음이요. Okay, King Cole baby. He's so big. 다음 사람. Alright, the vampire. Yo, he looks so tall. 아니, 너 어디까지 가? 보조 두 개. 오케이, 제휴. Kind of force is that? 오케이. Okay. 빰, 이건 안, 이거 못 빰. 빰, 빰, 빰. 야, 예, 우리가 왜 상해요? 잘 나간 내가, 예, 성공, 성공. 빨리 왔어. I love that. 상부러운 소리. 오케이. 그럼 이 양말 뭐야? 양말 치켜 세운 거. 야, 닭다리 뭐야? 아, 정말 예쁘다. Look at this kid, so cute. 왔다. 아, 커피 뭐야? Okay. 마시. 뭐야? 손 떠는 거 봐. 이리 와. 귀여워, 이쪽입니다. 와! 마시. 오케이. 오, 존 큐. 아니, 이거. 아니야. 에용! with that kind of body and you wear that kind of outfits, come on, man. 야, 아저씨였다, 아저씨. 마을 천장 아저씨. 산삼인 줄? 야, 근데 진짜 마을에 사는 사람 같아. 그러니까, 진짜 의자. 아니, 의자도 균형도 안 맞아. 야. 롤리 롤리 롤리. Dude. 야, 얼마나 민망하다. 얼마나 민망하다. 마을은 말이야. What kind of runway is this? Oh, yes, Asahi. 와! flowers? 나 알통문 나와, 알통문! 아, 요시구나? 원래 나 나갔는데, 요시가 아, 나 약하니까 네가 내가 나가. 네가 마지막에. 끝났는데. 그치, 오! 강화도 해적단! 다이저고! 나이스! 다들 잘 들어봐. 야, 감자 세미가 있고 칼국수 만큼 레시피가 있고. 네. 근데 이거 하나만 하면 되죠, 저희. 네, 근데 이렇게 생각해야 돼. 수제비는 간 맞추기가 힘들어. 하지만 칼국수? 네, 칼국수. 그러면 칼국수는 칼국수가 맞는 거 같아. 칼국수가 맞는 거 같으니까 수제비 먹고 싶은 사람. 어, 수제비 먹고 싶은 사람. 이렇게 빌드업을 하고 쓰레기. What is 칼국수? What is 수제비? I have a freaking idea. 아니, 아니 근데 수제비 만들고 싶으면 만들어도 상관없긴 해. 야, 그러면은 수제비로 먹자. 수제비! 야, 다 같이 이거 씻으러 갈까? 엄마! 지훈이 어차피 뜨거운 물에 넣을 거 아니에요. 뜨거운 물이면 그 약간 나쁜 그런 게 다 손 없어지니까. 근데 그것도 맞긴 하거든? 막 대충 씻어. 너무 차가워. 저 사실 이런 생각을 해요. 이제 제가 감자를 깎고 있는 거잖아요. 사실 이 감자 애들한테는 미안한 거거든요. Feel sorry? 피부가 벗겨지는 거잖아. 야. What kind of conversation is that? 근데 그렇게 써는 거 맞죠? They feel sorry for the potato. 박지우 Actually sounds pretty good, right? 이제 이거 대충 넣고 물을 점점 넣으면서 이걸로 돼? Oh yes, my seed is share. 가루 가르쳐, 가루. 가루? 아, 나 데코 아니 물이 많아. 이거 다음에 뭐해? 다음에 이제 이걸 팍 쳐야 돼요. 팍. 아. 우와. 헤이. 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 어. 요. 오케이, 좋아. They were playing with the dough. 어떤 거죠? 이게 차른 물이라고 있어요. Clay? That's not a clay. Oh my god, they were playing with that dough. You will eat that later, okay? Stop playing with that. Oh my god, Mashi! 재밌네. Why he shake his ass like that? 1mm에 한 개니까? 정말 계산 잘해야 돼. 나 물이 없네. 물을 어떻게 넣어요? 도와줘. 자, 한번 써볼래요. 오케이, 기다려봐.
루타 손 다치니까 조심해야 된다. Yeah, don't cut your finger. 좋아. 좀 더 더. 나이스. 하루기. 아니, 나이 다 들어가. 좋아. 좋아. 이제 다음은 다른 거를 손질하는 법 알려줄게요. 네요. 어슷. 오. 어슷. 오. 어슷 이렇게 대각선으로 썰어주세요. 이거 uh-huh. 잘하네. 잘한다니까. 잘한다. 나이스. 잘한다니까. 지훈이 요리 잘해요. 내가 마셔봐. Yeah. 잘하셔, better than Mashi. 그만 다행이도. He said he's better than Mashi. Do you believe that? I don't believe that. 여러분들 밥 한 끼 먹기가 엄마 보고 싶다 했잖아요. Mama's boy. 엄마 리스펙이다 진짜 진짜. Yes, you need to respect your mom. Okay. 네가 열어. Cooking is hard, guys. Remember that. 그럴 수 있어 미안한데. 열어봐 좀. 뭐라고? 열어 열어 열어. 뭐를? 열어라가. 어딜 열어? 이거 이거 이거. 저 come on. 아니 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 저거. 이거 열어? 냄비 냄비. 아니 냄비가 어디 있지? 왜 열어? No. 아. Yo, that's your fault. 아우 좋아요. 아니 지금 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 지금. 박정 사운드가 약간 노는 노는 사운드. 나라 타투. Okay, sweet. 지훈이 지금 빨리요. 빨리요. 아 뭐예요? Dude. 아니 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 열어주세요 뚜껑을. 뚜껑 열어주세요. 오케이. 자. 아니 반대로요. 반대로요. 빨리요. 반대요. 아 제발요. 아니요. 저 진짜 놓쳐요. 우리 손 마시네 이거 한 잔. 좋다. 이제 물 넣으면 될 것 같아. 물에 넣어? 만족을 만들고 뭐 하나요? 물을 붓습니다 위에. 네? 물을 부어요. 또요? 네. 왜요? 치즈 반죽을 그릇에 담아 물 1리터를. 세분 얼마 되는 거냐? 그러긴 한데 물이. 오 신기하다. 이 상태로 냉장고에 넣는 거야? Is that the right way to make that? 뿌리기만 하는 거 같은데 물 위에? 담그는 게 아니라? 1리터를 위에 뿌려주는 거 아니 1리터 아니야 그냥 1리터가 아니야 원티잖아 원티잖아 꺼내서 랩으로 감싸 아 괜찮아 물만 적시면 되는 거 같아 어 우리 잘 돼간다 수제비 이거 반죽 잘 된 거 같다 이거 이제 이따 던지면 돼? 빵빵 빵빵 뻥당 어? 어? 실화야? 환희짱 다 한 대만 다 한 대만 예 어? 야! Oh my god, 종환. 야, 야. 어? 깨졌어요. Too much power. It's too strong. 어, 물 양. 이거 다시 다 팩만 잡으면 돼. 너도 나와. 너도 나와. 끝. 끝. 어, 근데 저 라면 찍었던. 나 이거 엑스맨 그 탈락했을 때 라면 찍었던. 끝. 하나 둘 셋 하나 둘 셋 오케이 나이스 나이스 야야 재혁이 감자 씻다가 뭐 마포구 간 거 아니지? He's still peeling the skin, okay? 잘생긴 줄 처음 봤어요 잘생긴 거면 데려와 다 잘생겼어요 다 잘생겼어? 다 미남이에요 어 다 미남이야? 다 약간 하루토예요 하루토 오케이 됐어 오늘 저 오늘 저는 미남이에요 오케이 됐어 와 진짜 일이다 일 근데 진짜 할머니 엄마는 리스펙 아 나 진짜 엄마한테 너무 미안하네 내 육수 넣었어 They are mama's boy 아니 진짜 열심히 했어요 수지 맞지? 수지 형 저희 둘만 했어요 진짜로 형 물이 진짜 너무 무거워요 아 진짜? 방송 보시면 돼요 아, 알았어 아니 방송 보시면 아실 거예요 알았어 알았어 둘은 지금 자고 있어 유후 언니 중세야 나 편안하다 아니 저 언제까지 잘 거야? 그니까 와 잘생겼다 탐자 탐자 Okay, here comes the potatoes. 저 꺼내야 되거든요. 아니구나, 아니다, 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 아니다. 물이 아직 안 끓었죠. 미안해요. 안 끓었네요. 그러니까 물이 안 끓었잖아요. 그러니까 제가 안 끓었죠라고 물이 안 끓었잖아요. What? The... 제가 안 끓었죠라고 여쭤봤잖아요. 야, 이거 나이대로 남을 나이를 알 수 있어. 몇 살인데요? 혹시 언제 몇 분 걸릴까요? 한숨 자고 있으면 될까요? 30살. 나이차가 30줄이거든요? 안 물어봤어요 나이까지 안 물어봤지 우리
제가 물어봤다고요. 근데 왜 화내요? 너 너무 왜? Oh, what is this? We got some Jess Ahi plus Jongho moment. 그러니까 화내놓고 왜 여기 또 내가 물어봤어요, 인정? 그러니까 화를 왜 이렇게 내냐고요. 땅둥둥둥둥둥 됐어! 때랭! 네. 근데 불이 너무 약하지 않나? 가자, 넣자! 야, 야, 됐다. Finally. 야, 나이스 갑자. 야, 종호야! 야, 야, 너 진짜 분식집 이모 같아요. 야. 국간장이 한 스푼인데 한 스푼, 둘, 셋, 넷, 다섯, 여섯, 끝! 야, 요리 이렇게 재밌었나? 야, 야, 스톱워치! 자, 여기 있어요. 야, 카메라 시간 나와. 카메라 시간 나와. 그러니까 2분 30초 걸어. 오케이, 오케이, 빨리 해봐. 아, 준비, 시작, 2분 30초. 야, 근데 국이 너무 많은데? 에? 국간장! 형! 미친듯 신호야. 야, 가자, 먹자. 어. 됐다. 지훈. 그것도 어디서 배운 거야? 이러면 마이크 진다니까, 루트야? 야, 뜨겁다! 식도 화상이다, 이거. 조심해. Is it good? No? 야! 국간장 때려넣어! 야, 때려넣어! 국간장 때려넣어, 우리. 아, 저 때려넣어야 돼, 이거. 진짜로, 진심. 야! 네가... 야! 뭐여? What? Good, good. 이거 넣으면 안 돼, 너구리. 이거 넣으면 너구리 너구리 나오게 티가 날게요, 절대 넣으면. 아, 오케이. 감자 빼야 돼! 시간 지났나? 아, 감자 빼면 안 되지! 감자 시간 지났는데? 넣어야 돼. Why they are so loud? 써놓은 채소. 야, 1분째, 1분째, 1분째! 오케이, 1분? 어. 하나, 둘, 셋. 어, 그거 넣으면 안 된다 했는데? 47분 50초에 빼면 돼. The magic powder, yeah. 야, 1분 됐어요. That's like a good way to cheat, you know? If you cook something and it tastes bad, just put some magic powder. You know? Some MSG or something like that. Something unhealthy, you know? 반죽 이제 숙성시켰어요 제가. 오케이. 이제 이 반죽을 이제 육수 안에 퐁당퐁당 시킬게요 지금. 우유에 퐁당. 끊는다. 네. 오, 좋다. 오. 원래 이렇게. 오. 그 정도야? 아니 아무 맛, 진짜 아무 맛이 안 나요. 자, 스탑. Are you sure about that? 스탑. 더 salty? 아, oh, it's better. 좋다. Okay. 아까보다 좋다. 요. 마셔 형. 휴지 좀. 야, 도영. 도영이 세수했는데요? 아, 도영아. 야, 다들 손 씻고 하는 거지? 이거 너무 큰가? 아니요. 근데 그 얇게 해주셔야 되는 거 아니에요? 아, 오케이. 뜯어 버려. 맞다. 뜨르르뜨뜨뜨뜨 아예 아예 키쭈 윗대 떨어져 버려 뜨르르뜨뜨뜨뜨 아예 아예 아까 만두 떨어졌다니까 진짜로? 작심상이야 내가 먹었던 수제비 원래 이런 건가? 그러니까 나도 헷갈려 Well cooking is fun right? Especially if you cook with your friends 건물들이 많이 없어서 좋다 젊은 우리 나이테는 잘 보이지 않고 귀엽다 야 좋다 아 이게 괜찮네 야 레스토랑 에이 우와 하나도 안 보이죠? 요. 아니 된장국 아니에요? Looks good though 대박이에요 대박이야? 진짜로 끝내주네 야 야, 이거 대박. Yeah, it looks so good. 엄마. 예, 역시. 감사합니다. 잘 먹겠습니다. 이따가 기바스. 이따. How does it taste? Good? Bad? Salty? It's like ramen. That's like ramen. That's because of the magic powder from Jihoon. 여기 수제비에다 만두 넣어놓은 애 누구냐? 만두피 넣어놓은 애 누구야? 이건 진짜 애가 이건 진짜 아니야 소리야. 만두 넣어놓은 애 이건 자수해. That's good. 국물이 기가 막혀 국물. 이런 맛이 있지. 맛있다. 완전 맛있게 하자. 형 뭐 형 언제 먹을 거예요? 어 모르겠어. 얘가 버터가 없어서 안 돼. 한 그릇 더 먹을 사람. 안 뜨거워요?
괜찮아? 감사합니다, 애담 엄마. 4,500원입니다. 아무 맛도 안 나는구나. 이상한 게 처음에 딸기 라떼 맛이 난다? 근데 난다 느낌이 들자마자 우유 맛만 났다가 딸기 맛만 났다 끝나. 그럼 내가 한번 다시 한번 마셔볼게요. 마지막에 딸기 맛이 안 나. 야, 저요. 야, 근데 진짜 종환이는 야, 2m80까지 크겠다. 야, 아, 맛있어? 오, 맛있어. 오, 맛있어. 잘 먹었습니다. 잘 먹었습니다. 지혁 씨. 저기 보면서 이제 마지막 카메라 있지? 맨 오른쪽 카메라. 네. 그거 형 찍고 있거든 지금. 아, 오케이. 우유를 A great milk shot? Oh yeah, for some commercial. 아니, 광고처럼 For some advertisement. 어제 했던 거 있지? 저 우유 이름 뭔데? Maybe 어, they will hire them for some milk brand ambassador, you know? 서울 우유? No, no, no. 강화도 우유. 그거 내 거 아니에요? 너야? 미안하다. 아, 미안해. 또 뭐해? No! Okay, I seriously thought that they will have some crazy mission on this episode because, well, judging from the title with this pirate flag, I thought they will have some, I don't know, crazy games, but they were just cooking and do that runway thing. That was entertaining, of course. Maybe they will give us some crazy game on the next episode, right? But yeah, there's one thing that we can learn from this episode. Cooking is fun, especially if you cook with your friends. So if you've never done that before, try to do it once with your friends. It's really fun, guys. It will create a lot of mess, of course, but it's fun, you know. And yeah, I guess that's it, Martian, for this episode. I'll be back with another treasure reaction, of course. Thanks for watching. I'll see you later. Okay, peace.